ସମସ୍ତଙ୍କୁ ସ୍ୱାଗତ ହେଲେ ଆମେ ଆଜିର ଏଇ ଗଣିତ କାଳୁସରେ ପ୍ରାଦେଶିକ ମେଧା ଦୁଇହଜାର ଅଠର ଉଣେଇଶର ପ୍ରଥମ ପତ୍ରରେ ଆସିଥିବା ଗଣିତର ପ୍ରଶ୍ନପତ୍ର ସମ୍ବନ୍ଧରେ ଆଲୋଚନା କରିବା ଏକ ନମ୍ବର ମୁଁ ଖଣ୍ଡେ ଲୁଗା କିଣିଲି ଦୋକାନୀ ଲିଖିତ ଦାମ୍ର ଏକ ବିଭକ୍ତ ଚାରି ଅଂଶ ଛାଡ଼ କରିଦେବାରୁ ମୁଁ ତାଙ୍କୁ ଅଣସ୍ତରି ଟଙ୍କା ଦେଲି ଉକ୍ତ ଲୁଗାର ଲିଖିତ ମୂଲ୍ୟ କେତେ প্রথমে জাঁয়া দরকার যে লিখিত মূল্য কোণ ছাড় কোণ ছাড় অর্থাৎ ইংরাজীরা আমি যাকে ডিসকাউন্ট বলে কু ডিসকাউন্ট কলে তুমি সহজে বুঝিপা ডিসকাউন্ট বা ছাড় কোশি বস্তুর লিখিত মূল্য উপরে হিসাব করা বস্তু যা লেখা যাই তার উপরে ছাড় হিসাব করা এখানে মনেকৰ লিখিত মূল্যক আমি চাৰিগুণ ধৰিবা কাৰণ এক বিভক্ত চাৰি অংশ ছাৰি যদি আমি এক গুণ ধৰক তাহ'লে ছাডা ভগ্ন সংখ্যা হৈ যাব যদি চাৰিগুণ ধৰি তাৰ পূৰ্ণ সংখ্যাৰ সমাধান কৰি পাৰিবা মনেকৰ লুগা খণ্ডিকৰ লিখিত মূল্য চাৰিগুণ ছাৰড় এক গুণ ত'লে বিক্ৰয়ূল্য হ'ব লিখিত মূল্যৰ ছাডকু বিয়োগ কলে ব্ৰয়ূল্য পাই বয় মূল্য হ'ব তিনিগুণ প্ৰশ্নৰে লেখা যায় ব্ৰয় মূল্য অঁ টকা তাৰ তিনিগুণ ক ଅଣସ୍ତରି ଟଙ୍କା ଏକ ଗୁଣକୁ ଅଣସ୍ତୁରି ହରଣ ତିନି ସମାନ ତେଇଶ ଟଙ୍କା ଆମର ଲିଖିତ ମୂଲ୍ୟ ଚାରିଗୁଣ ଥିଲା ତା'ହେଲେ ଚାରିଗୁଣକୁ ତେଇଶ ଗୁଣ ଚାରି ସମାନ ବୟାନବେ ଟଙ୍କା ତେବେ ଲୁକାଟିର ଲିଖିତ ମୂଲ୍ୟ ବୟାନବେ ଟଙ୍କା ହେବ ଦୁଇ ନମ୍ବର ଗୋଟିଏ ଆୟତ କ୍ଷେତ୍ରର ପରିସୀମା ଛୟାଳିଶ ମିଟର ଏହାର ଦୈର୍ଘ୍ୟ ପ୍ରସ୍ତର ଦୁଇ ଗୁଣରୁ ଦୁଇ ମିଟର ଅଧିକ କ୍ଷେତ୍ରଟିର ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ତର ସ୍ଥିରକର ପ୍ରଥମେ ପରିସୀମା ଛୟାଳିଶ ମିଟର ଦତ୍ତ ଅଛି ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ତର ସମଷ୍ଟିର ଦୁଇ ଗୁଣ ହେଉଛି ପରିସୀମା ତାହେଲେ ଦୈର୍ଘ ଓ ପ୍ରସ୍ତର ସମଷ୍ଟି ହେବ ପରିସୀମାର ଅଧା ଛୟାଳିଶ ମିଟର ହରଣ ଦୁଇ ସମାନ ତେଇଶ ମିଟର ତାହା ହେଉଛି ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ତର ସମଷ୍ଟି ଏଠାରେ ପ୍ରଶ୍ନରେ ଦତ୍ତ ଅଛି ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ତର ଦୁଇ ଗୁଣର ଦୁଇ ମିଟର ଅଧିକ ମନେକର ପ୍ରସ୍ତ ଏକ ଗୁଣ ତେବେ ଦୈର୍ଘ୍ୟ ହେବ ଦୁଇ ଗୁଣ ମିଶାଣ ଦୁଇ ମିଟର ଉଭୟକୁ ଆମେ ଯୋଗ କଲେ ଦୈର୍ଘ୍ୟ ଓ ପ୍ରସ୍ତର ସମଷ୍ଟି ହେବ একগুণ মিশ্রাণ দুই গুণ মিশাণ দুই মিটর সামানু মিশাণ দুই মিটর যা কি তেইশ মিটর তাহলে তিন গুণ কু হব তেইশ মিটর ফেডাণ দুই মিটর সামান একুশ মিটর একগুণ কু একশ হরণ তিন সান সাত মিটর যা কি প্রস্থ আমি প্রস্থক একগুণ ধরে প্রস্থা সাত মিটর তাহলে দৈর্ঘ্য হব তেইশ মিটর ফেডাণ সাত মিটর সান ষোল মিটর কারণ দৈর্ঘ্য প্রস্থর সমস্ত তেইশ মিটর যদি প্রস্থ সাত মিটর হওয়ার দৈর্ঘ্য ষোল মিটর বা একগুণ কু जदि आमे सत मिटर पाइँे दर्घ्य हुन्छ दुई गुण मिसा दुई अर्थात सात गुण दुई समान चौध मिटर मिसा दुई मिटर समान षोह मिटर एभली निर्णय गरिपर तले क्षेत्र दैर्घ्य षो मिटर ओ प्रस्त सत मिटर तिन नम्बर जन व्यवसा तिरि किलो बिलाति बइगण कुन श्र टा किणले तहीँहरू छ कि ग्राम बढिगला अवशिष्ट बिलाति को किलोग्राम प्रति कि दरे बिक्री कले तर लाभ क्षति हेबना जत क्रय मूल्य और विक्रय मूल्य सामान सेत लाभ बा क्षति हो न थाए अर्थात जड़े व्यवसायी जो बिलाती बैगण को बार टकर बार टाइम बिक्री कले तार लाभ बा क्षति होनी तीस किलोग्राम कि बिक्री करेंगे केत चौबीस कलोग्राम कारण छः किलोग्राम बैग सढ़ी जाक्री जा हो पारना बिक्री करेंगे तीस फेड़ाण छान चौबीस कलोग्राम ତାହେଲେ ଚବିଶ କିଲୋଗ୍ରାମ୍ ବାଇଗଣର ବିକ୍ରୟ ମୂଲ୍ୟ ତିନିଶହ ବାର ଟଙ୍କା ତାହେଲେ ଏକ କିଲୋଗ୍ରାମ୍ ବାଇଗଣର ବିକ୍ରୟ ମୂଲ୍ୟ ହେବ ତିନିଶହ ବାର ହରଣ ଚବିଶ ସମାନ ତେର ଟଙ୍କା ତା'ହେଲେ ଉତ୍ତର ତେର ଟଙ୍କା ହେବ ଚାରି ନମ୍ବର ତପନ ଓ ବିପିନ ଛଅ ଦିନରେ ଯେତିକି କାମ କରନ୍ତି ବିପିନ ଆଠ ଦିନରେ ସେତିକି କରିପାରେ ତପନର ଅଠର ଦିନର କାମକୁ ବିପିନ କେତେ ଦିନରେ କରିପାରିବ ତପନ ଓ ବିପିନ ଛଅ ଦିନ କାମ କରନ୍ତି ଅର୍ଥାତ୍ ତପନର ଛଅ ଦିନର କାମ ଏବଂ ବିପିନର ଛଅ ଦିନର କାମ ଯାହା ବିପିନର ଆଠ ଦିନର କାମ ସେଇଆ ହେଲେ ପ୍ରଥମେ ଦେଖ ବିପିନ ଛଅ ଦିନ କାମ କରିଥିଲା ତାପରେ ବିପିନ ଆଠ ଦିନ କାମ କରିଛି ତାହେଲେ ବିପିନର ଦୁଇ ଦିନ କାମ କିଏ କରିଥିଲା ତପନ କରିଥିଲା କେତେ ଦିନରେ କରିଥିଲା ତପନ ଛଅ ଦିନରେ କରିଥିଲା ତା'ହେଲେ ତପନର ଛଅ ଦିନର କାମ ସମାନ ବିପିନର ଦୁଇ ଦିନର କାମ ପ୍ରଶ୍ନରେ ଦେଇଛି ତପନର ଅଠର ଦିନର କାମ ଛଅର ତିନି ଗୁଣା ହେଉଛି ଅଠର ତପନର ଅଠର ଦିନର କାମ ବିପିନର ଦୁଇର ତିନି ଗୁଣା ଛଅ ଦିନର କାମ ସଙ୍ଗେ ସମାନ ହେବ ଉତ୍ତର ଛଅ ଦିନ ହେବ ପାଞ୍ଚ ନମ୍ବର ରାମ ଟଙ୍କାର ଅଧାରୁ ଦୁଇ ଟଙ୍କା କମିଗଲେ ଯେତେ ହରି ଟଙ୍କାର ତିନି ଗୁଣ ସେତେ ଯଦି ରାମର ଚଉଷଠି ଟଙ୍କା ତେବେ ହରିର କେତେ ଟଙ୍କା ଏଠାରେ ପ୍ରଥମେ ରାମର ଟଙ୍କା ଦତ୍ତ ଅଛି ରାମର ଟଙ୍କା ହେଉଛି ଚଉଷଠି ଟଙ୍କା রাম টার অধারু দুই টাকা কমিগলে কে প্রথম হিসাব কোয়া চৌষটির টাকার অধা অর্থাৎ চৌষট্টি হরণ দুই সামান বত্রিশ টঙ্া দুই টঙ্কা কমিগলে অর্থাৎ বত্রিশ টাকা ফেড়ান দুইটঙ্ সামান টঙ্া তাহা হচ্ছে বর্তমান জাঁলে হরি তিন গুণ হরিটার তিন গুণ যদি তিরিশ টাকা হব তাহলে হরিটঙ্া হব তিরিশ টাকা হরণ তিন সান দশ টা হরি টা দশ টাকা ପରବର୍ତ୍ତୀ ପ୍ରଶ୍ନ ଛଅ ନମ୍ବର ଗୋଟିଏ ମସୂଣ ଖୁଣ୍ଟର ଉଚ୍ଚତା ଅଠାବନ ଫୁଟ ଜଣେ ଲୋକ ପ୍ରତି ମିନିଟ୍ରେ ଦଶ ଫୁଟ ଚଢ଼େ ମାତ୍ର ପର ମିନିଟ୍ରେ ଦୁଇ ଫୁଟ ଖସିଆସେ ସେ କେତେ ମିନିଟ୍ରେ ଖୁଣ୍ଟର ଅଗ୍ରଭାଗରେ ପହଞ୍ଚିପାରିବ ବିଲେ ମସୂଣ ଖୁଣ୍ଟରେ ଚଢ଼ିବା ଆଉ ଖସିବା ଏଇଭଳି କ୍ରମଶଃ ଗୋଟେ ମିନିଟ୍ ପରେ ଆଉ ଗୋଟେ ମିନିଟ୍ ଏଭଳି ଲାଗି ରହିଛି ଖୁଣ୍ଟର ଉଚ୍ଚତା ଅଠାବନ ଫୁଟ ଅଛି ଯଦି ଗୋଟିଏ ମିନିଟ୍ରେ ଦଶ ଫୁଟ ଚଢ଼ୁଛି ଶେଷଥର ଯେଉଁ ଦଶ ଫୁଟ ଚଢ଼ିଯିବ তাকে এক মিনিট সময় তাহলে পর্যন্ত তার চড়া লাগি লগি গোটে মিনিট্রে চে দশ ফুট তা পর মিনিট্রে খসে দুই ফুট অর্থাৎ দুই মিনিট্রে দশ ফেডাণ দুই সান আঠ ফুট উচ্চ লোকটি রব অর্জন চড়ি খসা লগি রদি আুট চড়া দুই মিনিট সময় নি তাহলে অড়চাশ ফুট চড়া সময় নব অড়চাশ হচ্ছে আঠর ছুণ তেমন দুইর ছুণ দুই গুণ ছান বার মিনিট তাহলে বর্তমান বার মিনিট শেষে লোকটি অড়চাশ ফুট উচ্চে অেষ দশ ফুট চড়াওয়া তোকে এক মিনিট সময় লাগবে তাহলে মোট সময় লাগবে বার মিনিট মিশাণ এক মিনিট সান মিনিট তে মিনিটে লোকটি অশ্রুণ খুঁটর উপরে যাই পচিপার অগ্রভাগের পৌঁছিপার পরবর্তী প্রশ্ন সাত নম্বর সীতা ও মিতার বয়স ସୀତା ଗୀତାଠାରୁ ଚାରି ବର୍ଷ ବଡ଼ ମାତ୍ର ମିତା ଠାରୁ ସାତ ବର୍ଷ ସାନ ମିତାର ବୟସ କେତେ ପ୍ରଶ୍ନକୁ ପଢ଼ି ଏଠାରେ ତିନି ଜଣଙ୍କୁ କ୍ରମ ଅନୁସାରେ ସଜାଇବାର ଅଛି ଏଠାରେ ସୀତା ଗୀତା ଠାରୁ ବଡ଼ ମାତ୍ର ମିତା ଠାରୁ ସାନ ଯଦି ଆମେ ସାନରୁ ବଡ଼ କ୍ରମେ ତିନି ଜଣଙ୍କୁ ସଜାଇବା ସବୁଠାରୁ ସାନ ହେଉଛି ଗୀତା ତାଠୁ ବଡ଼ ହେଉଛି ସୀତା ତାଠୁ ବଡ଼ ହେଉଛି ମିତା ସୀତା ଗୀତାଠାରୁ ବଡ଼ ହେଉଛି ଚାରି ବର୍ଷ ମିତା ସୀତାଠାରୁ ବଡ଼ ହେଉଛି ସାତ ବର୍ଷ ঠিক যদি উল্টা ভাৱেৰে আমি কয় সীতা মিটা সান হেঁচি সাত বৰ্ষ গীতা মিটাঠাৰ সান হ'ব কেতিবৰ্ সাত মিছাণ চাৰি সমান এঘাৰ বৰ্ষ ত' যদি সীতা আৰু গীতা উভয় মোটৰে মিটা ঠাৰ সান হ'ব কেত বৰ্ষ এঘাৰ বৰ্ষ মিছা সাত বৰ্ষ সমান অঠৰ বৰ্ষ উভয় অঠৰ বৰ্ষ সান অ যদি আমি অঠৰ বৰ্ষ মোট বয়সৰে মিছাই দবা যোগ কৰা সমস্ত বয়স মিটা বয়স সে সমান হৈ যাব ত' মিটা বয়সৰ তিনি গুণ হৈ যাব ত' মি বয়সৰ তিনি গুণ হ'ব তেতিছি বৰ্ষ মিছা অঠৰ বৰ্ষ একান বৰ্ষ কাৰণ উভয় তিনিজনৰ বয়স মিছি তেতিছি বৰ্ষ বুলি প্ৰশ্নৰে দিয়া যায় ত'লে তেতিছ বৰ্ষ আমি অঠৰ বৰ্ষ যোগ কলে যি একান বৰ্ষ তা হ'ব মি বয়সৰ তিনি গুণ মিতা বয়সৰ তিনি গুণ যদি একান বৰ্ষ তহ'লে মিতাৰ বয়স হ'ব একান হৰণ তিনি সমান সতৰ বৰ্ষ উত্তৰ সতৰ বৰ্ষ হ'ব আঠ নম্বৰ বৰ্তমান সঞ্জয়ৰ বয়স তেতিছ বৰ্ষ গত বৰ্ষ তাৰ বয়স বিজয় বয়সৰ চাৰিগুণ থাকে বৰ্ষে সঞ্জয় বয়স বিজয় বয়সৰ তিনি গুণ হ'ব বেলেগ আমি গত বৰ্ষ বয়সৰ হিচাপ আৰম্ভ কৰিবা যদি বৰ্তমান সঞ্জয়ৰ বয়স তেতিছ বৰ্ষ গত বৰষয়ৰ বয়স থাকিব নিশ্চিত কমি থাকিব সেইবাবে ସେ ବିଜୟ ବୟସର ଚାରିଗୁଣ ଥିଲା ତାହେଲେ ବିଜୟ ବୟସ ଥିଲା ବତିଶ ହରଣ ଚାରି ସମାନ ଆଠ ବର୍ଷ ଯଦି ଗତବର୍ଷ ବିଜୟ ବୟସ ଆଠ ବର୍ଷ ସଞ୍ଜୟ ବୟସ ବତିଶ ବର୍ଷ ଥିଲା ବର୍ତ୍ତମାନ ସଞ୍ଜୟ ବୟସ ତେତିଶ ବର୍ଷ ଓ ବିଜୟ ବୟସ ହେଉଛି ନଅ ବର୍ଷ ତାଙ୍କ ବୟସ ମଧ୍ୟରେ ପ୍ରଭେଦ ହେଉଛି ତେତିଶ ଫାଡ଼ାଣ ନଅ ସମାନ ଚବିଶ ବର୍ଷ ଏଠାରେ ଦିଆଯାଇଛି କେତେ ବର୍ଷ ପରେ ତିନି ଗୁଣ ହେବ ଯଦି ବିଜୟ ବୟସ ଏକ ଗୁଣ ହେବ ସଞ୍ଜୟ ବୟସ तिन गुण हो प्रभेद हुन्छ दुई गुण त प्रश्ननुसार दुई गुणको हेर्नु चबिस वर्ष एक गुणको हे चबिसिण दुई समान बार वर्ष अर्थात् जेबे विजयको बार वर्ष हुतेब सञ्जयर बयस विजय वयस तिन गुण हो विजय वयस नर्ष तार वर्ष हे बार फेडाण न समान तिन वर्ष पर प्रश्नले दिइतर्ष सञ्जयर वयस विजय वयस तिन गुण होनस न नम्बर प्रति बालकको को कति बा पेनसेले छिस पेनस खर्च हे म प्रति बालक को चारिओ प्रति बाटो क बाटि पैँचाइस पेनसि खर्च है तेब बा संख्या केत त देख प्रथमे प्रति बालकको दिन बाालाको दिट्रो पेनसि खर्च हुन्छ छयास তাৰপৰা প্ৰতী বা দিয়া যায় চাৰিটি প্ৰা দিয়া যি তিনিটি মোটৰে পেনসিল খৰচ হৈ পঁচাছোঁ যদি আমি উভয় কথা একাঠি কৰা ত'লে প্ৰতী বালকু দিয়া যায় সাতটি পেনসিল প্ৰতিকা কু দিয়া যি সাতটি পেনসিল মোটেৰে পেনসিল খৰচ হৈছিল একানব্বৈ টি যদি প্ৰত্যালক গোটেই প্ৰতী বা গোটেই পেনসিল দিয়া যায় ত' পেনসিল খৰচ হৈ থাকে একানবে হৰণ সাত সমান তেৰ টি যদি সমস্তে গোটেই গোটেই পেনচিল পাই তেৰ পেনচিল খৰচ হৈছিলে ম'টেৰে বালক বালা তেৰ জৰ তেৰ হ'ব পৰৱৰ্তী প্ৰশ্ন দশ নম্বৰ শহে অথস্তৰী সাত দ্বাৰা ভাগ কৰি ভাগ ফল ভাগ শেষ নিৰ্ণয় কৰ বৈদিক গণিত প্ৰণালীৰে বোলে বৈদিক প্ৰণালীৰে ভাগ ক্ৰিয়া আমি নিখিম আৰু ধ্বজাংক দুইটি প্ৰণালী অঁ এঠাই নিখিম প্ৰণালী হ'ব কাৰণ ভাজক ଆଧାର ନିକଟବର୍ତ୍ତୀ ସଂଖ୍ୟା ହୋଇଥିଲେ ଆମେ ନିଖିଳମ୍ ପ୍ରଣାଳୀରେ ଭାଗ କରିବା ଶହେ ଅଠସ୍ତରୀ ହରଣ ସାତ ଏହିଭଳି ଲେଖିବା ସାତ ଦଶ ଆଧାର ଠାରୁ ତିନି କମ୍ ତେଣୁ ସାତ ତଳେ ତିନି ଲେଖିବା ଯେହେତୁ ଏଠାରେ ଆଧାର ଦଶ ଅଛି ଡାହାଣ ପଟୁ ଗୋଟିଏ ଅଙ୍କ ଛାଡ଼ି ଗାର ଦେବା ଓ ହାଜର ଡାହାଣ ପଟୁ ଗୋଟିଏ ଅଙ୍କ ଛାଡ଼ି ଗାର ଦେବା ଅର୍ଥାତ୍ ସତର ଓ ଆଠ ମଝିରେ ଗାର ରହିବ ଯେଉଁ ଗାର রবার অর্থ হচ্ছে তার বামপটপার্শ্ব হওয়া ভাগ ফল পার্শ্ব এবং ডাণপট পার্শ্ব হওয়ার ভাগ শেষ পার্শ্ব বর্তমান গুণন এবং মিশাণ এই দুইটি প্রণাকে অবলম্বন করে ভাগক্রিয়া হব তিন গুণন এক সামান তিন সাত তবে তিন লিখবা বর্তমান সাতরে তিন যোগ কলে হব দশ দশ গুণন তিন সান তিরিশ বর্তমান যোগ করা भागशेष पटे जा है जाऊँ तिरि मिस आठ समान अठतिस सतर मिस तिन समान किडिए ताहे भाग हेबो भागशेष कारण भाजक जि भाग भागशेष निश्चित रूप सात ठुला आवश्यक तर पुनश्च क्रिया जारी रकतिस र डाण पटु गोटे अंक छाडि गार गुणन तिन ति नै नलेख् ବର୍ତ୍ତମାନ ଯୋଗ କରିବା କୋଡ଼ିଏରେ ତିନି ଯୋଗ କଲେ ତେଇଶ ତାହା ଭାଗ ଫଳପଟେ ରହିଲା ନଅରେ ଆଠ ଯୋଗ କଲେ ହେବ ସତର ତାହା ଭାଗ ଶେଷ ପଟେ ରହିଲା ବର୍ତ୍ତମାନ ଦେଖ ସତର ତୁ ବି ଭାଗ ହେଇପାରିବ ନାହିଁ କାରଣ ଭାଜକ ସାତ ଅଛି ସତର ସାତ ଠାରୁ ବଡ଼ ହେଉଛି ତେଣୁ ପୁନଶ୍ଚ ସତରର ଡାହାଣ ପଟୁ ଗୋଟେ ଅଙ୍କ ଛାଡ଼ି ଗାର ଦେବା ଗୁଣନକ୍ରିୟା କରିବା ତିନିକେ ତିନି ବର୍ତ୍ତମାନ ଯୋଗ କରିବା ସାତରେ ତିନି ଯୋଗ କଲେ ଦଶ ତାହା ଭାଗ ଶେଷ ପଟେ ଲେଖିବା ତେଇଶରେ ଏକ ଯୋଗ କଲେ ଚବିଶ ତାହା ଭାଗ ଫଳପଟେ ଲେଖିବା পুনশ্চ দশ মধ্য সাতঠার অধিক তাহলে ভাগশেষ হব না তেমন দশর ডাণ পটু গোটে অঙ্ক ছাড়িয়ে গার দেওয়া তাহলে বর্তমানে গুণ করা তিন কে তিন শূন্য তিন যোগ কলে তিন চব্বিশে বর্তমানে আমি ভাগফল ভাগশেষ পাই যাই পঁচিশ ভাগ ফল ও তিন ভাগশেষ হব এখিড়ম প্রণালী অবলম্বন করে আমি এই কার ক্রিয়াটি কলেজে গুণান ও মিশাণ ক্রিয়া দ্বারা আমি ভাগফল ও ভাগশেষ নির্ণয় করে ঠিক আছে আজিৰ এই গণিত কাঞ্চে আমি প্ৰাদেশিক মেধা দুই হাজাৰ অঠৰ উনৈছ শিক্ষাবৰ্ষৰে পিঠা গণিত প্ৰশ্নপত্ৰ সম্বন্ধে আলোচনা কৰ কি মৌখিকভাৱে সমাধান কৰিব তাৰ উপৰি গুৰুত্ব দিব কিভৰি শীঘ্ৰ আমি কৰি পাৰিবা সেইপাই মৌখিক অভ্যাস জাৰি ৰখিব গুণখন্দা যোগ বিয়োগৰ মৌখিক হিচাপ এইগুড়াক বাৰম্বাৰ অভ্যাস কলে এই গণিত গুড়িক তুমি অতি সহজৰে মুখেৰে সমাধান কৰি আজি এতিকি ধন্যবাদ सर्वे भवन्तु सुखिना सर्वे सन्तु निरामया सर्वे भद्राणि पश्यन्तु मा काश्चित् दुःखभाग्